ะคะนะคะทุกคนคลิปดีนะคะพี่เข่งจะต้องขอพูดเตือนก่อนนิดนึงนะคะว่าจะมีคอนเทนต์ที่เป็น20บวก18บวกนะคะก็เพื่อนๆที่ดูนะคะก็ขอร้องนะคะอย่าไม่นะคะหรือว่าดูแล้วตกใจมากเลยอย่างเงี้ยว่าทำไมพี่เข่งมีวิดีโอแบบนี้ได้นะคะก็คือถือว่าเตือนแล้วนะคะสวัสดีค่ะทุกคนค่ะจะมาเล่นเว็บหนึ่งซึ่งคนที่ชอบแชทออนไลน์น่าจะรู้จักเรามาเริ่มกันเลยนะคะจออันนี้นะคะนี่ก็คือหน้าตาของเขานะคะข้างล่างเพื่อนก็จะเห็นว่าเขาก็จะมีให้เลือกเป็นแบบ country นะคะแล้วก็ gender อะไรอย่างงี้ก็มีลักษณะเป็น female แล้วก็ couple นะคะอันนี้ gender คือ gender ของเราใช่ค่ะเมื่อสักครู่นี้นะคะก็ได้ลองเล่นมาสั้นนะระหว่างแบบ all country อย่างเงี้ยแล้วมันค่อนข้างแบบว่ายากตรงที่ว่าแบบคนมันเยอะเกินไปแล้วเราจับจุดไม่ถูกก็เลยอยากเลือกเป็นประเทศไปดีกว่าตอนนี้นะคะถ้าเยอรมนีก็จะประมาณ10โมงเที่ยงเหรอเออใช่แต่ว่าก็ต้องเตือนน้องๆหลายๆคนที่อาจจะเซนซิทีฟไม่พร้อมสำหรับการเจออะไรที่มัน18 20บวกอะไรเงี้ยเนาะก็ทำใจระดับนึงไว้ก่อนนะคะงั้นเดี๋ยวเรามาเริ่มกันเลยดีกว่าค่ะ How are you Excuse us Hey Fine, thank you. What are you doing? French speaking and look a little bit TV. Okay, we are nothing much. Just chilling and talking to you. Thank you. So, do you have any plans for today? Shopping and make food. You cook? Yes, we're cooking. Make me a good salad with chickens or a. Potato? Nice. You married? No. Oh, really? Too bad. I don't understand. You can cook. You're like marriage material. Yeah. You're marriage material. Like, you're perfect. No. Hey, hello. No, thanks. จะบอกว่าหล่อ Hello. Hi. What's your name? My name is Nicholas. Nicholas, nice to meet you. I'm Ashley. What do you do? I'm like therapist in sports. Really? Okay. Wait. So what do you do basically? Massage or what? Yeah, massage. Also like active sports. Wow. Oh. See you stand. You perm. Look at that. I think I'm going to miss it. Do it again. Oh, you Germany. I'm gonna call my mom. Show us around. Really cold. Wow. Is it cold there? A little bit. Where are you from? Are you from Thailand? Yeah, you know Thailand. Yes. I mean, if you like heat weather, you like sun and sand. So it's Thailand sunny is all place. Year. Yeah. And what's your name? Thomas. What's funny is I know like 4 people from Germany. His name Thomas. Oh wait. Really? Thomas 1, Thomas 2, you are number 5. I'm the nicest Thomas. Oh, you sleeping? มือจับอะไรอยู่คะถามก่อน No! Oh. No! ว่าคนเยอรมันอ่ะยังคนเยอรมันอ่ะบอกเลยว่ายืนหนึ่งอันนี้โอเคนะคะ Structural engineer Did you work the night shift? Why did you start the day quite early? Because it was me, I woke up like 2 p.m. Hi. How are you? I'm good, are you? Yeah, thank you. You're still alive. Good. Yay. Yeah. What's your name? Jack, you. Jack, nice to meet you. I'm a teacher at English. Yay! Perfect! Not working today? No, I've actually got a broken foot, so I can't work. Huh? Right. What was happened? Playing football. Right. Oh. Makes sense. I've got a daughter, but I'm not married. Oh, how old is she? She's 13. Oh, she's 18. Huh? Teenager. Oh, 18? 13. Right. 13. Oh, 13. Is she yeah. cute? Yeah. What's her name? Beth. So British. Beth. Really British. Shot. No. เราไปฝรั่งเศสกันค่ะ Bonjour Hello How are you Ça va Ça va Yeah Hey Can you talk Guess not จับตาแหลนแน่นมาก Hey What you doing We're in school Oh you in class Are you active in here Is it allowed Yes, we don't have any class hours right now. Oh, so you're free right now? So, what's your guys' name? Hey! Hi! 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 Hi!
me. It's fine. All good. Oh my god. Hey. Hello, italiano. Hello. Hello. So many kids. Malaga, chao. I'm from the. Hello. You're cute. Aussie นะจ๊ะ everybody คน Aussie พวกคนบ้าเออบ้าจริงพวกบ้าว้าวโอเคจีก็ไม่ค่อยว่างตลอดไปไหนกันเนี่ย Show your tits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  Hello Hey Hola What up mate Not much man What's up with you Thailand Not much Yeah Thailand Have you been Thailand?Once. Yeah. Oh, really? Yeah, 2016. How was your trip in Thailand? It was good. We did go-karting, paintball, touristy shit, you know? In Bangkok. Okay, ค่ะทุกคนหลังจากที่เราได้ดูไปแล้วนะคะว่ามีความปวดหัวและเหนื่อยนะคะกว่าจะเจอคนที่เราสามารถคุยได้จริงๆอ่ะเป็นคือไอ้ตาไม่เคยเล่นในตาไม่รู้ว่ามันเราแบบถ้าจริงๆคือคนที่เขาไม่ได้แบบจะชักว่าวอย่างเดียวอ่ะมันก็มีนะคนที่เขาคุยอ่ะก็มีแต่เราไม่รู้ว่าเขาต้องการความสนุกขนาดไหนเพราะไอ้ตาเป็นคนแบบเป็นคนเยอะเป็นคนเสียงดังมาถึงแล้วก็มันอาจจะเยอะเกินไปสำหรับตอนแรกเขาตกใจใช่แบบบางคนอาจจะเงียบๆไงบางคนอาจจะคุยชิลๆอะไรอย่างเงี้ยความให้กี่คะแนนดีสำหรับเว็บก็สนุกดีนะเว็บเนี้ยคือแต่เราก็ต้องรู้ว่ามันมีคนแบบไหนถ้าเรารู้ว่าแบบถ้ามาเป็นแบบว่าหน้าเปื่อยหรือว่าถ่ายในที่นอนหรืออะไรเงี้ยมันก็อาจจะเป็นในทางเซ็กชวลอะไรเงี้ยต้องตกใจก็ต้องช็อกมากค่ะตอนแรกเห็นครั้งแรกตาก็แบบว่าเฮ้ยอะไรอย่างเงี้ยแต่คือคนที่คุยดีๆก็มีคนที่น่ารักก็มีทั้งเด็กทั้งผู้ใหญ่อะไรเงี้ยสนุกมาแนะนำประเทศให้เพื่อนๆดีกว่าว่ามีลิสต์ไหนบ้างที่เราอยากเท่าที่เราเล่นไปอ่ะมีแค่ไม่มีก็มีแบบอเมริกาอังกฤษเยอรมันแคนาดาออสเดนมาร์กรู้สึกว่าเยอรมันอ่ะเฟรนลี่ที่สุดแต่ว่าเหมือนช่วงเวลาที่เราเล่นมันเป็นช่วงตอนกลางวันของเขาพอดีเขาก็แบบว่ากำลังจะไปทำงานหรือเพิ่งเลิกจากงานมันก็แบบชิลๆเราต้องดูด้วยว่าในประเทศเขาอ่ะมันเวลากี่โมงถ้าแบบคุยตอนตีสามตีสี่อ่ะมันก็เป็นว่าขึ้นอะไรอย่างงี้นิดนึงก็คือคนที่มาออนอ่ะก็คือจะหาสิ่งนั้นใช่ใช่ถ้าใครอยากได้ที่สำเนียงฟังง่ายแต่ว่าคนอเมริกันอ่ะสำเนียงฟังง่ายเพราะว่าเราคนไทยเรียนภาษาอังกฤษสไตล์อเมริกันวันนี้นะคะขอบคุณพี่อาตมาว่าที่มาจอยอะไรก็ไม่รู้ในเรื่องมากเปิดรอบไปตอนไม่เคยเล่นอันนี้แล้วก็รู้สึกว่ามันก็สนุกดีนะแล้วคราวหน้าเรามาคอลแลบกันอีกก็เดี๋ยวจะคิดกันว่าเราจะแต่งตัวเป็นใครมาถ่ายดีไหมอยากให้ทำคอนเทนต์ไหนอยากให้เล่นอะไรเป็นเลยบอกไว้หน่อยนะคะว่าอยากให้มาทำอะไรกันอีกนะคะก็สำหรับวันนี้ที่เพียงเท่านี้ค่ะอย่าลืมกดติดตาม subscribe ไปค่ะอย่าลืมไปดูอีกวิดีโอหนึ่งนะคะน้องขิงจะแต่งหน้าให้ตาในช่องไอตาค่ะโอเคค่ะไว้เจอกันใหม่คลิปหน้าค่ะสวัสดีค่ะบ๊ายบาย